އެހީތެރިވުމަށް މިވަނީ ލުއި ލޯނެއް އަދި ދިގު މުއްދަތުން ދެއްކޭ، އޭގެ ފަސޭހައިން ދެއްކޭނެ ފަސޭހަ ލޯނެއްގެ ގޮތުގަ ހުޅުވާލައިފަ 7 ލައްކަ ރުފިޔާއާ ހަމަޔަށް. އެ ލޯން ދޫކުރުމުގެ މިހާރު އެޕްލިކޭޝަން ބަލައިގަތުމުގެ ޕްރޮސެސް ފެށިގެން ކުރިއަށް އެބަ ދޭ. މީގެ އިތުރުން ހަމަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަތޮޅު ތެރޭގަ އަޅުމެން ކުރިން ވެސް ދައްކަމުން އަންނަ ވާހަކައެއް މިއަންނަ އަހަރު ބަޖެޓް ކުރެވޭނެ ކަމަށް 1.5 ބިލިއަން ރުފިޔާ. އެއީ ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ ހައުސިން ޔުނިޓްތައް ތަރައްގީ ކުރުމަށް ސަރުކާރުން ހިންގާނެ ދެވަނަ ޕްރޮޖެކްޓް. މާލޭގެ ބަދަލުގަ ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ ބޯހިޔާވަހިކަން ތަރައްގީ ކުރުމަކީ މި ސަރުކާރުގެ މުހިއްމު އެއް ވިސްނުން. މާލެ ސަރަހައްދުގަ ތަރައްގީކުރާ ބޯހިޔާވަހިކަމާ ގުޅޭގޮތުން އެހެންނަމަވެސް ސުވާލު ކުރެވުނީ، މާލެ ސަރަހައްދުގަ ތަރައްގީ ކުރަން ރާވާފައިވާ 11,000 ޔުނިޓްގެ ތެރެއިން ކިހާ އަދަދެއްގެ ޔުނިޓެއްތޯ ކައުންސިލް ހައުސިންގެ ގޮތުގަ ހަމަޖެހިފަ ވަނީ. އަޅުން ތިބޭފުޅުންނަށް އެދުވަހު މައުލޫމާތު އެރުވިން، ސަރުކާރުގެ ވިސްނުމެއް މިކަމުގަ އެބަ ހުރޭ ރާއްޖޭގަ ހައުސިން އެކި އެކި ގިންތީގެ ހައުސިންނަށް އޮތް ޑިމާންޑް ބަލާ، އެއާ އެއްގޮތަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދެމުން ދިޔުން. އަދި މިކަން ކުރުމުގަ އަޅުގަނޑުމެންނާ ޕާޓްނަރވާ އެކި އެކި ކުންފުނިތަކާ ނެގޯޝިއޭޓް ކުރުމުގަ ކޮންމެ ޕްރޮޖެކްޓެއްގަ ވެސް މި އެކި އެކި ގިންތީގެ ހައުސިން ޔުނިޓް ހުންނަ ކަހަލަ ގޮތަކަށް ބަލައިގެން މަސައްކަތް ކުރަމުން ދިޔުމަށް. މިހާތަނަށް ރޭވިފަވާ 11,000 ހައުސިން ޔުނިޓްގެ ތެރޭގަ ބައެއް ހައުސިން ޔުނިޓްތަކުގެ ނެގޯޝިއޭޝަން ޕްރޮސެސް ކުރިއަށް އެބަ ދޭ. އެކަމު އަންދާޒާއަކީ ޖުމްލަ 11,000 ހައުސިން ޔުނިޓްގެ ތެރޭ 25%އާ 30%އާ ގާތްގަނޑަކަށް ދޭތެރޭގެ އަދަދަކަށް ހައުސިން ޔުނިޓް ހުންނާނީ ކައުންސިލް ހައުސިން ޔުނިޓްގެ ގޮތުގަ ކަން. އިނގޭތޯ؟ އެއީ މިވަގުތު އަޅުން އަރުވަން ހުރި އަޕްޑޭޓްސް. އަޅުން ޝާމަށް ހަވާލުކޮށްލާން ޝާމް ޕްރެޒެންޓޭޝަން. ޝުކުރިއްޔާ މަބްރޫކް. އަޅުމެން އަނެއް އިއްޔެ ބޭއްވި ބައްދަލުވުމުގަސް ދެން ބޮޑަށް އަޅުމެން މި ކިޔާދިނީ އަޅުމެންގެ ހިސާބު ކުރުމުގަ ހިސާބު މި ބޭނުންކުރި ގޮތާ ހިސާބު ކުރެވިގެން ދިޔަ ގޮތް. އެގޮތުން އަޅުމެން އަނެއް މި އަޅުމެން މަސައްކަތް ކުރި ޕްރެޒެންޓޭޝަން ވެސް ކޮންމެސް ވަރަކަށް ދައްކާލާނަން. މި އަޅުމެން މި ދެން އިން ސްލައިޑަށް ދިނުން. މި ފުރަތަމަ މި ބަލާލަނީ އެންމެ ފުރަތަމަ މި ކުރީގަ ހައުސިން މިނިސްޓްރީއިން ކަނޑައަޅުއްވާފައި އޮތް އަގު ހިސާބު ކުރެއްވިއިރު، ހިސާބު ކުރައްވަން ބޭނުން ކުރައްވާފަ ހުރި އެކި މި ލައިން އައިޓަމްތައް. އެހެން ބަލާލާއިރު، އޭރުގަ މި ހިސާބު ކުރެވުނީ ފުރަތަމައިނުން ހަމަ ޕްރޮޖެކްޓުގެ ކޮންސްޓްރަކްޝަން ކޮސްޓް އެއްކޮށް ހިމަނާ ގޮތަށް. އެއީ ޔުނިޓަކަށް 62,000 ޑޮލަރުގެ ރޭޓުން 7,000 ޔުނިޓަށް ޖެހޭ 434 މިލިއަން ޑޮލަރު އެ ވާ ރުފިޔާގެ އަދަދު ހިމަނައިގެން. ދެން އޭގެ އިތުރަށް މި ކޮންސްޓްރަކްޝަން މުއްދަތުގެ، އެ ކޮންސްޓްރަކްޝަނަށް އެ ހިނގާ މުއްދަތުގެ މި އިންޓްރެސްޓް ކަމަށް ލަފާ ކުރެވުނު އަދަދު ހިމެނުނު. ދެން އޭގެ އިތުރަށް މި މާކެޓިން އަދި އިދާރީ ހަރަދުތަކަށް އަދަދެއް އެބަ ކަނޑައެޅިފަވޭ. ދެން ޕްރޮޖެކްޓް މެނޭޖްމަންޓާ ބިމުގެ އަގާ އަދި އޭގެ އިތުރަށް މި ފިނިޝިންގެ އަގަށްވެސް އަދަދެއް ލައްވާފަ އޭރު ހިސާބު ހަދާފަ މިއޮތީ. ދެން އޭރު ޖުމްލަ އަދަދަކަށް މިއައީ 8.6 ބިލިއަން ރުފިޔާ. އެ 8.6 ބިލިއަން ރުފިޔާ މި ގެއްލަނީ އޭރު މި 7,844 ޔުނިޓަށް މި ބަހާލީމަ ޖެހޭ އަދަދު އެއީ 1.27 މި މިލިއަން ރުފިޔާ އޭރު ކަނޑައެޅިފައި އަގަކީ. އިނގޭތޯ؟ ދެން އިން ސްލައިޑް. ދެން އޭރުގަ 5,600 ރުފިޔާގެ ހިސާބު މި އައިސް އިންނަ ގޮތަކީ، ކަނޑައެޅުނު 1.27 މިލިއަން ރުފިޔާއިން ޑައުން ޕޭމަންޓުގެ ގޮތުގަ 25,000 ރުފިޔާއެއް ނަގާނީއޭ. އެ އަދަދު އުނިކުރީމަ އަންނަ 1.245 މިލިއަން ރުފިޔާ 20 އަހަރަށް ބަހާލާ، 12 މަހަށް ބަހާލީމަ ޖެހޭ އަދަދު އެއީ 5,189 ރުފިޔާ. އެ އަދަދަށް މި އިތުރު ކުރަނީ 8%ގެ އިންޓްރެސްޓެއް. މި އެ މަހަކު ދައްކާ އަދަދަށް މި އިތުރު ކުރަނީ 8%ގެ އިންޓްރެސްޓެއް. އެއީ 415 ރުފިޔާ. އިތުރު ކުރީމަ އަންނަ އަދަދެއް 5,600 ރުފިޔާއެކޭ. އިނގޭ، އެއީ އޭރުގަ ހިސާބު ކުރެވިގެން 5,600 އަންނަ ގޮތަކީ. ދެން މި ހިސާބު ކުރުމުގަ މި އޮތް އަޅުންމެންނަށް ފާހަގަވި ކަމަކީ، މި ހިސާބު ކުރުމުގަ މިއޮތީ ކޮންމެ މަހަކުވެސް އެ ފަރާތަކުން ދައްކާ އަދަދަކަށް 8%ގެ ޗާޖެއް ނޫނީ އިންޓްރެސްޓެއް ޗާޖު ކުރައްވާފަ. ހަގީގަތުގަ މިކަހަލަ ހިސާބުތަކުގަ ނޫނީ މި އާންމުކޮށް މި އީއެމްއައި ކަލްކިއުލޭޝަންގަ ހިސާބު ކުރާއިރު އަބަދުވެސް އިންޓްރެސްޓް ޗާޖް ކުރާނީ އޭރަކު ނުލިބި އޮންނަ އަދަދަކަށް. އެއީ މިސާލަކަށް މި އޭގެ ލޮޖިކަކީ މިސާލަކަށް އެޗްޑީސީއިން އަޅުގަނޑުމެން މިއޮތީ މި ލޯނެއް ނަގައިގެން މި އިމާރާތް ކޮށް ނިންމާފަ އިނގޭތޯ. ދެން އެހެން ވެއްޖާމުން އަޅުގަނޑުމެންނަށް ދެން މި ޖެހެނީ އިމާރާތް ކުރަން ލޯނު ދިން ފަރާތަށް އަބަދުވެސް ފައިސާ ދައްކަމުން ދާން. ދެން ލޯނު ދިން ފަރާތުން ވެސް އަބަދުވެސް އިންޓްރެސްޓް ޗާޖް ކުރަމުން ދާނެ އަޅުގަނޑުމެން އެ ލޯނު ދިން ފަރާތަށް ނުދައްކާ އޮންނަ އަދަދަކަށް، އޭރަކު ދައްކާ އަދަދަކަށް ނޫން، ނުދައްކާ އޮންނަ އަދަދަކަށް. އެހެންވީމަ އެ މޭރުމުން އަޅުގަނޑުމެން މި އެ ހަމަ އިންޓަނޭޝަނަލީ ހަމަ މި ޕްރެކްޓިސް ކުރާ ގޮތަށް އެ ބެސްޓް ޕްރެކްޓިސްގަ ހިސާބު ކުރެވިފަ އޮތީ. އިނގޭތޯ؟ ދެން ސްލައިޑް. ދެން އެ މޭރުމުން އަޅުގަނޑުމެން ހިސާބު ކޮށްގެން ހަމަ މި ބޭނުންކުރާ މި އީއެމްއައި ފޯމިއުލާ އެޕްލައި ކުރީމަ، އެއްކަލަ ކުރީގަވެސް ހަމަ ހެދިފަ އޮތް އަގު އެއީ 1.27 މިލިއަން ރުފިޔާއިން 25,000 ރުފިޔާ އުނިކުރުމަށްފަހު އަންނަ 1.245 މިލިއަން ރުފިޔާއަށް މި ޖެހެނީ ހަގީގަތުގަ 10,418 ރުފިޔާ. އިނގޭތޯ؟ ދެން ސްލައިޑް. ދެން މިހާރު މި ސަރުކާރުން ހިސާބު ކުރުމުގަ މި ގެންގުޅުއްވި މިންގަނޑަކީ މި ރައްޔިތުންނަށް ހަމަޔަށް، މި ރައްޔިތުންނަށް މި ޕާސް ކުރާނީ ހަމައެކަނި ކޮންސްޓްރަކްޝަން ކޮސްޓާ އިންޓްރެސްޓް ޑިއުރިން ކޮންސްޓްރަކްޝަން އެކަންޏެއް. އޭގެ އިތުރަށް މި ކުރާ މާކެޓިން، އިދާރީ ހަރަދުތައް، ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ކުރި ހަރަދުތައް، މި ބިމުގެ ހަރަދު، ދެން އަދި އޭގެ އިތުރަށް މި ހަރަދުތަކެއް ނުހިމަނާނެ. ނުހިމަނާ ހަމައެކަނި މިއަގަށް ބޭސްކޮށްފައި ކަލްކިއުލޭޓް ކުރާނެ. ދެން ސްލައިޑް. އެހެން ހިސާބު ކުރާއިރު، މި ހަމައެކަނި މި އަގު އެކަނި ނަގާކަމަށް ވެއްޖެޔާމު، އެއްކަލަ ކުރީގަ އޮތް 1.27 މިލިއަން ރުފިޔާ ކުޑަވެގެން މިދަނީ 1,083,000 ރުފިޔާއެއް. މާނަޔަކީ ކުރީގަ އޮތް އަގުން 183,000 ރުފިޔާ ޔުނިޓަކުން މި ސަރުކާރުން މި ދަށްކުރަނީ. ޖުމްލަ 6620 ޔުނިޓަށް ބަލާ ނަމަ، 1.2 ބިލިއަން ރުފިޔާ މި ސަރުކާރުން އެ ހަރަދުތަކުން ސަރުކާރުން ބެއާކުރައްވާ ގޮތަށް އެ ޒިންމާ ނަންގަވަނީ. ދެން ސްލައިޑް. ދެން އެ އަޅުގަނޑުމެން ހަމަ މި ދެންނެވި ގޮތަށް މި 1,083,000 ރުފިޔާ 25 އަހަރުގެ ލޯނެއްގަ މިހާރުގެ ހަމަ މި ލޯން، މި އަޅުގަނޑުމެން މި ތަން އިމާރާތް ކުރަން ނަގާފައި ލޯނުގެ އިންޓްރެސްޓް ރޭޓާ ދާދި ގާތް އިންޓްރެސްޓް ރޭޓަކަށް އެޕްލައި ކުރީމާ އަންނަ އަދަދު އެއީ މި ހަމަ މި ފޯމިއުލާ ބޭނުން ކުރީމާ އަންނަ އަދަދަކީ 7500 ރުފިޔާ. ދެން މި ކަލްކިއުލޭޝަން އަޅުގަނޑުމެން ކުރިއިރަކު ހަމަ މި އެތާ ފިނިޝިން ވެސް ނުހުންނާނެތީ އެތަނަށް ވަދެފަ ބައިވަރު ހަރަދުތަކެއް ކުރަން ޖެހޭތީ ޑައުން ޕޭމަންޓް ވެސް ނުހިމަނާ އަޅުގަނޑުމެން މި ހިސާބު ކޮށްފަ އޮންނާނެ. އެހެންވީމަ އެއީ އިނގޭތޯ އެ ހިސާބު ކުރެވިގެން ދިޔަ ގޮތަކީ. ދެން ސްލައިޑް. ދެން އަޅުގަނޑުމެން މި ބަލާލަނީ މިސާލަކަށް އެ ހިސާބު މި ކަނޑައެޅޭ އަދަދެއް. މިސާލަކަށް 5600 ރުފިޔާއަށް އަޅުގަނޑުމެން މި މަހަކު ދައްކަން ޖެހޭ އަދަދު ކަނޑައަޅައިފި ކަމުގަ ވަނީ ނަމަ މިވާގޮތަކީ، އަޅުގަނޑުމެން މި ދައްކަން ޖެހޭ ލޯނެއް އެބަ، އެ ލޯނަށް ދައްކަން ޖެހޭ އަދަދު ހަމަ، އެ ލޯނަށް ދައްކަން ޖެހޭ އަދަދު ދައްކަން ޖެހޭ މުއްދަތުގަ ދައްކަން ޖެހޭނެ. ދެން މި އެތަނަށް ވަންނަ ފަރާތްތަކުން އަޅުގަނޑުމެން މި އެއްކުރާ ލާރި، މަހަކު މި އެއްކުރާ ލާރި އެއްކުރަމުން ގޮސް، ލޯނު ދައްކަން ބަލާއިރު އަޅުގަނޑުމެންނަށް އެ ޖުމްލަ ލޯނުގެ ފުލް އަދަދެއް ނުދެއްކޭ. ކޮންމެސް ވަރެއް އެބަ މަދުވޭ. ކޭޝް ފްލޯ މިސްމެޗެއް އަޅުގަނޑުމެން މި ބުނާ ވާހަކަ އެބަ އާދޭ. އެގޮތަށް ބަލާއިރު މި އެ އަދަދުތައް ހަމަކުރުމަށްޓަކާ ޖުމްލަ ގާތްގަނޑަކަށް 4.5 ބިލިއަން ރުފިޔާ 2033 އާ ހަމަޔަށް ސަރުކާރުގެ ބަޖެޓުން ނޫނިޔާ އެޗްޑީސީ ބަޖެޓުން ދާނީ ފައިނޭންސް ކުރަމުން. އިނގޭތޯ؟ ދެން ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި 10,000 ރުފިޔާ ވެސް ބަލާލި، އެހެން ބަލާލިއިރު 2024 އާ ހަމަޔަށް 2.3 ބިލިއަން ރުފިޔާ ފައިނޭންސް ކުރީމަ އެކަން ނިމޭ. 7500 ރުފިޔާ ކަނޑައަޅައިފި ނަމަ އޭގެ މާނަޔަކީ 3.2 ބިލިއަން ރުފިޔާ 2027 އާ ހަމަޔަށް މި ދާނީ ރީފައިނޭންސް ކުރަމުންނޭ ނޫނީ އެ ފައިސާ ހޯދަމުންނޭ. އިނގޭ؟ އެހެންވީމަ އެއީ އޭގެ ކޮންސިކުއެންސަކީ، މި ސަރުކާރުން މިހާރު 1.2 ބިލިއަން ރުފިޔާ ކުރީގެ ހަރަދަށްވުރެ ކުޑަކުރެވިފަ ވަނީ. އަދި އޭގެ އިތުރަށް މި ލޯން ދެއްކުމުގަ މި އަންނަ މި ދިމާނުވާ އަދަދު، މިސްމެޗް އަދަދު ހަމަކުރުމަށްޓަކާ ވެސް 3.2 ބިލިއަން ރުފިޔާ ކުރިއަށް އޮތްތާގަ ހަމަ މި ސަރުކާރުން ރެއިސް ކުރަމުން ދާނެ. އިނގޭތޯ؟ ދެން ސްލައިޑް. ދެން މީ އަޅުގަނޑުމެން ހަމަ އަނެއް އެބްސޮލިއުޓް އަދަދުން ބަލާނަމަ، 25 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބޭ އަދަދާ މި އެތަނަށް ކުރެވިފަ މިއަށް ޖުމްލަ ހަރަދު ކަނޑާލީމަ، އަޅުގަނޑުމެންނަށް މި އަންނަނީ ހަމަ ނެގެޓިވް ފިގަރެއް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މަސައްކަތް ކޮށްލިން އަނެއް މި މިސާލަކަށް މި 5600 ރުފިޔާ ކަނޑައަޅަނީ ނަމަ، 25,000 ރުފިޔާގެ ޑައުން ޕޭމަންޓެއް ނަގާފަ، 8 ޕަސެންޓުގެ އިންޓްރެސްޓުގަ 20 އަހަރުގެ ލޯނެއް މި ނަގައިގެން އެކަން ކުރާ ކަމަށް ވެއްޖެއްޔާމު ކިހާ ވަރަކަށް ޔުނިޓެއްގެ އަގު ޖެހެން ޖެހޭނެތޯ. އެހެން ކަލްކިއުލޭޓް ކޮށްލާއިރު މި އަންނަނީ 45,000 ޑޮލަރު. މި ޕްރޮޖެކްޓުގެ ޔުނިޓެއްގެ އަގު މިއުޅެނީ 62,000 ޑޮލަރު. މަބްރޫކް. ޝުކުރިއްޔާ ޝާމް. އަޅުމެން ދެން މިހިސާބުން ސުވާލުތަކަށް ޖެހިލާނަން. ފުރަތަމަ ޝިފްޒާން ދިޔަރެސް. އަޑު ލިބޭތޯ؟ އާދެ. އަޅުގަނޑު މި ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ މި އެޗްޑީސީގެ ސީއެފްއޯއަށް. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ވެއްޖެއްޔާ، އެޗްޑީސީ މި ހިންގާފައިވާ ހައުސިން، ކުރީގަ ހިންގާފައިވާ ހައުސިން މަޝްރޫއުތަކެއް އެއީ އެގްޒިމް ބޭންކުތަކުން ލޯނު ނަގައިގެން ހިންގާފައިވާ މަޝްރޫއުތަކަށް އެ ނަގާފައިވާ ލޯނުތައް ދެއްކުމުގަ ދައުލަތުން އަބަދުވެސް ބަޖެޓުން ކޮންމެސް މިންވަރެއްގެ ސަޕޯޓެއް ދެމުން އެބަދޭ. އެ ޑިފޯލްޓްވާ މިންވަރު ނުވަތަ އެ ލޯނު، ސޮރީ، މި އެ އެޕާޓްމަންޓަކަށް ވަންނަ ފަރާތަށް ނުދެއްކޭ އަދަދު ސަރުކާރުން އަބަދުވެސް ދައްކަމުން އެބަދޭ. ހިޔާ މަޝްރޫއުގެ އެގޮތަށް އެކަން މި ހަމަޖައްސާފަ ނުވަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑަށް އެނގޭ ހިޔާ މަޝްރޫއުގެ ލޯނަކީ ކޮމާޝަލް ލޯނެއްކަން. އެހެން ނަމަވެސް، ހައުސިން ހިންގާފަ މިއޮތީ ސޯޝަލް ހައުސިންގެ ގޮތުގަ ކަމަށް ވާތީ، މިހާރު ކަނޑައެޅިފަ ތިޔޮން އަގު އަދާ ނުކުރެވޭނެ ފަރާތްތަކަށް، މިސާލަކަށް 7000 ރުފިޔާ އަދާކުރަން ދަތިވާ ފަރާތްތަކަށް ޚާއްޞަކޮށްގެން ދައުލަތުން ސަބްސިޑީޒް ނުދެނީ ކީއްވެގެންތޯ؟ މިސާލަކަށް ސިންގަޕޫރު ފަދަ ގައުމުތަކުގަ ހަމަ މި ހައުސިން ޑިވެލޮޕްމަންޓް މި ޕްރޮގްރާމްތައް ހިންގަނީ ވެސް ހަމަ ކޮމާޝަލް ބޭންކުތަކުން ލޯނު ނަގައިގެން އެ ލޯނުތައް އަދާކުރުމުގަ ހަމަ ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްދީގެން އެ އަގު ޚާއްޞަ ފަރާތްތަކަށް، ޚާއްޞަކޮށް އަގު އަދާކުރަން އުނދަގޫވާނެ ފަރާތްތަކަށް އަގު ތިރިކޮށްދޭނެ. ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިއަދު އަޅުގަނޑުމެން އަނެއް މަބްރޫކް ދެންމެ ވިދާޅުވެދެއްވާފި މި 11 ހައުސިންގެ ތެރެއިން 30% ހައުސިންއަކީ މި ކައުންސިލް ހައުސިން ޚާއްޞަ ކުރާ ހައުސިންއެއް. އެހެންނަމަވެސް، އެ ސީދާ އެ އަދަދު އިނގޭތޯ އަޅުގަނޑުމެން އިންސައްތަ ވަރަށް ބޮޑަށް އެ އަދަދު ހަމަ ވިދާޅުވެދެއްވާފި ވަރަށް ރަނގަޅު. ދެން މިއަދު އަޅުގަނޑުމެންނަށް ޚަބަރުތަކުން ފެނިއްޖެ އެޗްޑީސީއާ ސީލައިފާ ދޭތެރޭގަ ކޮށްފަ އޮތް އެގްރިމެންޓް ބާތިލް ކުރީ އެ އެގްރިމެންޓާ ޚިލާފަށް ކަމަށް ބުނެފައި މި ލޯޔަރަކު ސަރުކާރަށް ލަފާ ދެއްވި ވާހަކަ. އެކަމާ ގުޅިގެން އަޅުމެން ހަމަ ޝިފްޒާން ތި ސުވާލު ޕާސްކޮށްލައްވާ ކޮށްލަދެއްވާނެ އެހެން ބޭފުޅަކަށް. އަނެއް ހަމަ އަޅުމެން ދެ ސުވާލުގަ ހިފަހައްޓާނަން އިނގޭތޯ ކޮންމެ މީޑިއާއަކަސް. މިއަދު އަދި އަމްދުން ހަމަ ގިނަ އަދަދަކަށް އެބަ ތިއްބެވި. އަޅުގަނޑަށް ހީވޭ ރަނގަޅު ސުވާލެއް ޕާސް ކޮށްލައްވާ އެހެން ބޭފުޅަކަށް ތި ސުވާލު ކުރަން. ފުރަތަމަ ސުވާލަށް ޝާމް. މި އަޅުމެންގެ އަގު ހެދުމުގަ މި އަބަދުވެސް ހަމަ ހުރިހާ ހަރަދެއް ހިމަނައިގެން ހަމަ މިދެންނެވި ގޮތަށް އަޅުމެން ކުރީގެ އަގުތައް ހަދާފަ ހުންނާނެ އިނގޭތޯ. ދެން މިހާރުވެސް މި ހެދިފަ މިއޮތް އަގުގަ މިއޮތީ މި ވަރަށް ބޮޑު އަދަދެއް ސަރުކާރުން ސަބްސިޑައިޒް ކުރައްވާފަ. މިދެންނެވި މި ކުރިން އަޅުގަނޑު ޕްރެޒެންޓޭޝަންގައިވެސް މިދެންނެވި ފަދައިން ހަމައެކަނި މި ޕާސް ކުރަނީ ކޮންސްޓްރަކްޝަން ކޮސްޓާ އިންޓްރެސްޓް ޑިއުރިން ކޮންސްޓްރަކްޝަން އެކަނި. ދެން ހުރި އެހެން ހުރިހާ ހަރަދެއް، ބިމުގެ އަގު ވިޔަސް، އިދާރީ ހަރަދުތައް ވިޔަސް، އެ ހުރިހާ ހަރަދެއް ސަރުކާރުން ނިންމެވީ ސަރުކާރުންނޭ އޭތި ބެއާ ކުރައްވާނީ. އެ އަދަދު އޮތީ ސަބްސިޑައިޒް ކުރެވިފަ އިނގޭތޯ. ދެން އަޅުންމެން ހަމަ މި އަޅުންމެން ވެސް ހަމަ މި މިސާލަކަށް ސިންގަޕޯ ތަންތާގައި މި ސަބްސިޑީ ދޭއިރު ހަމަ މިކަހަލަ މޭރުމަކުން އިނގޭތޯ އަނެއް އަޅުންމެން ބެލި ބެލުމުގެ ކަންކަން ކުރައްވާފަ ހުންނަނީ މި އަގުގެ ތެރެއިން ކޮންމެސް ކަހަލަ ހަރަދުތަކެއް ނަންގަވާނީ ސަބްސިޑައިޒް ކުރަން. ދެން އެއަށް ފަހު ކަލްކިއުލޭޝަން ހައްދަވާނީ ހަމަ އެއްގޮތަކަށް އިނގޭތޯ. އެ ކޮމާޝަލް ބޭންކްތަކުން ފާހަގަކުރެއްވި ގޮތަށް. ޝިފްޒާން، ދެން އަޅުން އޭރު ޝިފްޒާން ދެންނެވި އެތަންކޮޅު ހަނދުމަފުޅު ބަހައްޓަވާތި ގާތްގަނޑަކަށް 25%އާ 30%އާ ދޭތެރޭގައޭ އެ އަދަދު ހުންނާނީ އެޅޭ ޖުމްލަ ހައުސިން ޕްރޮޖެކްޓްތަކުގެ. އަޅުން އެހެން މި ބުނާ މައިގަނޑު ސަބަބަކީ އަޅުން ކުރިން ވެސް ބުނިހެން ބައެއް ޕްރޮޖެކްޓްތައް މިހާރު އެ ޕްރޮޖެކްޓްތަކުގެ ނެގޯޝިއޭޝަން ނިމި، ބައެއް ކޮންޓްރެކްޓްތައް ސޮއެކުރެވި، ބައެއް ކޮންޓްރެކްޓްތައް ސޮއެކުރުމާ ހަމައިގަ ހުރީމަ އަޅުމެންނަށް ހަމަ ގައިމުވެސް މިހާރު ޔަގީންކޮށް ބުނަން އެނގޭ 2000އަށްވުރެ އެ އަދަދު ގިނަ ކަން. އެހެން ނަމަވެސް އަދި އެބަހުރި ބައެއް ޕްރޮޖެކްޓްތައް އަޅުމެން ނެގޯޝިއޭޝަންގެ ތެރޭގަ ނުވަތަ ޕްރޮޖެކްޓް ޕްލޭނިން ސްޓޭޖުގަ އުޅޭ. އެ ޕްރޮޖެކްޓްތަކުގެ ސީދާ އަދަދު އެނގޭނީ އެ މަސައްކަތް ނިމުނީމަ. އެހެންވީމަ، ހަމަ އިންސައްތައިން މިވަގުތު ރިޕޯޓް ކުރެއްވުން އެ އެންމެ އެކިއުރޭޓް ގޮތަކަށް ވާނީ. އިނގޭތޯ؟ އަރުބާން، ވަގުތު. އަޅުގަނޑު އަޑު ލިބޭތޯ؟ އާދެ. ދެން މިއަދު އަޅުމެންނަށް ހަމަ ފަލަ ސުރުޚީތަކުން މި ފެނިގެން ދިޔައީ ސީލައިފްގެ މި އެމްޑީ ދޫކޮށްލި ޚަބަރުތައް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މި ސީލައިފް ސީލައިފްއިން މި ހިޔާނާތުގެ އެކި ތުހުމަތުތައް ކުރެވިފައި ވާއިރުގަ، ހުޅުމާލޭގަ ދިރިއުޅެމުންދާ ރައްޔިތުންނަށް އަދި ލިބުނު ގެއްލުންތައް ފޫބެއްދުމަށްޓަކާ އެޗްޑީސީން މިހާރު ކޮން މަސައްކަތްތަކެއްތޯ، އެއްވެސް މަސައްކަތެއް ކުރަމުންދޭތޯ، އެ ފަރާތްތަކަށް ލިބިފައިވާ މާލީ ގެއްލުން ފޫބެއްދުމަށްޓަކާ އެޗްޑީސީގެ ފަރާތުން އެއްވެސް އެހީތެރިކަމެއް ފޯރުކޮށްދޭން ތިބޭފުޅުންގެ ވިސްނުން އެބަ ހުރިތޯ؟ މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ދޫކޮށްލާގެނެއް ނޫން އުޅެނީ. ހަބަރުތައް ތަފްސީލްކޮށް ކިޔުއްވީމަ އެނގިވަޑައިގަންނަވާނެ. ވެގެން އުޅޭ ގޮތަކީ ކޯޓްތަކުން މިވަގުތު ނިންމަވާފަ އޮތީ، ޓްރެވަލް ޑޮކިއުމަންޓްސް އަތުލުމަށް ފަހުގަ ވަކި ގޮތަކަށް ޝަރުތުކޮށް މާލެ ސަރަހައްދުގަ ހުންނަން ޖެހޭ ކަމަށް، އަދި މި ކޯޓް މަރުހަލާ ކުރިއަށް ދާކަމަށް، އެކަމަށް އިންސާފް ހޯދުމަށްވެސް މަސައްކަތް ކުރަމުން ދާނެ. އިނގޭތޯ؟ މި އަނެއް ސުވާލުގެ ޖަވާބަކަށް މި 300އަށްވުރެ ގިނަ ފަރާތަކުން މި ސީލައިފް ގްލޯބަލުން އެ ހިންގަން އުޅުނު ޕްރޮޖެކްޓުން ލިބުނު ގެއްލުމުގެ ބަދަލުގަ މި އަނެއް އެ ބޭފުޅުން އެ ކުރެއްވި ހަރަދުތައް އަޅުގަނޑުމެން އެޗްޑީސީގެ ފަރާތުން މިހާރު ގާތްގަނޑަކަށް 48 މިލިއަން ރުފިޔާ ވާނީ އެ ހުރިހާ ފަރާތަކަށް، އެ ހުރިހާ ފަރާތަކުން ކުރި ހަރަދުތައް ގޮތުގަ މި ދީފަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން އޭރުގަ މި ވެވިފަ މިއޮތް މި ޓްރައި ޕާޓީ އެގްރީމަންޓުގެ ދަށުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ އެ ފަރާތްތަކަށް މި އޭގަ އެ ކަނޑައެޅިފަ ހުރި އަގުތަކުގަ ހަމަ މި އެޕާޓްމަންޓްތައް ވެސް ހަމަޖެއްސޭނެ ގޮތްތަކެއް ބަލަމުން. ޝުކުރިއްޔާ ޝާމް. މަހްތޫމް، ރާޖް ޓީވީ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުވެސް އެބައުޅޭ ދެ ސުވާލެއް. ސުވާލަކީ، މި ހިޔާ ފްލެޓް ހަދަން ލިބުނު އެންމެ ރަނގަޅު ޕްރޮޕޯސަލްތޯ ހިޔާ ފްލެޓްތައް މި ހަދާފަ މިއިނީ؟ އަޅުގަނޑު މިގޮތަށް މި ފާހަގަކޮށްލީ އިއްޔެ ހައުސިން މިނިސްޓްރީގެ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މޭޔަރ މުއިއްޒު ވިދާޅުވެފަވޭ، މި އެ ސުވާލު ކުރުމުން ސަރުކާރުގެ ލިޔެކިޔުންތައް ހުންނާނެ ކަމަށް. ދެން އަދި ހިޔާ ފްލެޓް މި ހަވާލުކުރެވުނީ ފިނިޝިންއާ އެކީގަތޯ ނުވަތަ އެކަން ހަވާލުކުރުން ގޮތަކީ ކޮބައިތޯ؟ އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު. މި ދެވަނަ ސުވާލަކީ، މި އައްމަޓީ ސީލައިފްގެ އެމްޑީ ދޫކޮށްލި މައްސަލާގަ މި ޝަރުތަކާ އެއްކޮށް މި ދޫކޮށްލި މައްސަލާގަ މި މައްސަލަ މި ސަރުކާރުން އިސްތިއުނާފަށް ހުށަހަޅާނެތޯ؟ ދެން މިއަދު ކޯޓު މަރުހަލާގަ އައްމަޓީ ވިދާޅުވެފައިވޭ، މި ލާރި ދައްކާފަ، ސީލައިފަށް ލާރި ދެއްކި ފަރާތްތަކުގެ ތެރެއިން ގިނަ ބަޔަކަށް ސީލައިފްގެ ފަރާތުން ފައިސާ އަނބުރާ ދައްކާފަވާ ކަމަށް. އެއީ ކިހާވަރެއްގަ ތެދެއްތޯ؟ އެއްވެސް ވަރެއް ދެއްކިކަން އެޗްޑީސީއަށް ވެސް ނުވަތަ ރައީސް އޮފީހަށް ވެސް އެއްވެސް މައުލޫމާތު ލިބިފަ އެބަހުރިތޯ؟ މަހްތޫމް، ތި ދެވަނަ ތި ކުރެއްވި ސުވާލު އެ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ރެޕްރެޒެންޓޭޓިވްއެއް ގޮތަކަށް އަޅުގަނޑަކަށް ތިބޭފުޅުންނަކަށް ކޮމެންޓެއް ނުކުރެވޭނެ. ސުވާލު ޕީޖީއަށް ކުރައްވަން އެންމެ ރަނގަޅުވާނެ. ދެން ފުރަތަމަ ތި ކުރެއްވި ސުވާލު އިއްޔެގެ ޕްރެސްއާ ގުޅިގެން އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް މިކަމާ ބެހޭ މައުލޫމާތު ހޯދާލަން މަސައްކަތް ކުރިން. އެނގެން ހުރި މައުލޫމާތަކީ މި ޕްރޮޖެކްޓް އިއުލާން ކުރެވިގެން މި ޕްރޮޖެކްޓަށް ހިޔާ މަޝްރޫ، މި އަޅުމެންނަށް އެނގޭ ހިޔާ މަޝްރޫގެ މި ޓަވަރުތަކުގެ ޕްރޮޖެކްޓަށް ޕްރޮޕޯސަލް ފޮނުއްވާފަ ވޭ ފަސް ޕާޓީއަކުން. ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުގެ ކުންފުނިތަކުން، ޗައިނާގެ އެހެން ކުންފުނިތައް ވެސް ހިމެނޭ. މިހާރު އަޅުމެން ޕްރޮޖެކްޓް ހަވާލުކޮށް، މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންގޮއްސަ ވާ ފަރާތް ނޫން ދެން ތިބި ހުރިހާ ފަރާތަކުން ވެސް ޕްރޮޕޯސަލް އަގު ކުރައްވާފަ ވަނީ 50,000އާ 52,000 ޑޮލަރާ ދޭތެރޭގަ ޔުނިޓަކަށް. އިނގޭތޯ؟ ޝާމް ދެންމެ ވިދާޅުވީ، މި ޕްރޮޖެކްޓުގަ ހުރީ 62,000 ޑޮލަރުގަ ޔުނިޓަކަށް. އެހެންވީމަ އެންމެ ބޮޑުކޮށް މި ޕާޓީ ނަގާފަ ދެން އެންމެ ބޮޑުކޮށް އަގު ކީ ޕާޓީ ވެސް 10,000 ޑޮލަރު އަގު ހެޔޮ މިހާރު ހަވާލުކޮށްފައި ފަރާތަށް. ޖުމްލަ ހުށައެޅުއްވި ފަސް ޕާޓީގެ ތެރެއިން އެންމެ އަގު ބޮޑުކޮށް ހުށައެޅުއްވި ޕާޓީއަށް ޕްރޮޖެކްޓް ހަވާލުކޮށްފަ އޮތީ ހަމަ އެއް ސްކޯޕެއްގަ. މިހިރީ އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ކޮން ގޮތަކަށް ވިސްނަވާފަ ކަމެއް އިތުރަށް އެ ފައިސާ ދޭން ނިންމެވީކީއެއް. މިކަމާ ގުޅޭ ގޮތުން ދެތިން ވާހަކަ. ދެން ތި ކުރެއްވި ސުވާލަކީ ސްކޯޕް. ސްކޯޕަކީ ކޮބައިތޯ؟ އަޅުން ދެކުނިން ހަބަރެއްގަ ޖަހާފަ އޮއްވާ، އަޅުން ކުރިން ދުވަހު ބުނި ގޮތް ދޮގު ކަމަށް. މި އަދި އެކަން ކޮށްފަ އޮތީ، އެކަން ކޮށްފަ އޮތީ ފިނިޝިންއާ އެކީގަ ކަމަށް. އަޅުން އަތުގަ އެބައޮތް ހަމަ މިތާގަ ރިޕޯޓެއް. އިނގޭތޯ؟ މި ރިޕޯޓަކީ މިހާރު އެޗްޑީސީގެ ފަރާތުން ތައްޔާރުކޮށްފަ އަޅުން ހިތުން ރައީސް އޮފީހުގެ ކޮމެންޓްސްއަށް ފަހު މިހާރު އޮޑިޓަރ ޖެނެރަލްއާ ވެސް ހިއްސާ ކުރެވިފަ ހުރި ޑޮކިއުމެންޓެއް. 7,000 ހައުސިން ޔުނިޓްގެ ޕްރޮޖެކްޓް މަހުން މަހަށް ދައްކަން ޖެހޭ އަދަދު، ތަކާ ގުޅޭ ގޮތުން، އަދި އެކަމުގެ ކޮސްޓާ ގުޅޭ ގޮތުން ހައްދަވާފައި ތަފްސީލް ރިޕޯޓެއް. ރިޕޯޓުގަ ސާފުކޮށް އެނގެން އެބަ އޮތް އޭރު ހަވާލުކުރެވުނު ޕްރޮޖެކްޓުގަ، ސްކޯޕްގަ ނުހިމެނޭކަން ތަށިމުށި ޖެހުމެއް، އެތެރޭގަ ހުރި އެއްވެސް ދޮރެއް ހަރުކުރުމެއް، އެ ދެ ކޮޓަރީގަޔާ ދެ ފާހަނާގެ ދޮރު ހަރުކުރުމެއް ނުހިމެނޭ، ކިޗަން ކެބިނެޓް ހެދުމެއް ނުހިމެނޭ، ފަންކާއެއް ބޮތްކެއް ހަރުކުރުމެއް ނުހިމެނޭ. ހިމެނެނީ ކަރަންޓު ވަޔަރުކުރުމާ ފެން ސަޕްލައި ކޮށްދިނުން. އެއީ، ސްކޯޕްގެ ތެރޭގަ، ހިމެނޭ މަސައްކަތްތަކާ ނުހިމެނޭ މަސައްކަތްތައް. ދެން މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ސްކޯޕްގެ ތެރެއިން ކުރެއްވާފަ، އެ މަސައްކަތް ނިމުނުއިރު އެ ހުރި ހިސާބު މިހާރު، މީޑިއާތައް ވަޑައިގެން ވެސް ވަނީ ބައްލަވާފަ. ސްކޯޕްގަ ނުހިމެނޭ ކަންތައްތައް އަޅުގަނޑު މި ކިޔާދިނީ. ދެން މި އަގާ ދޭތެރޭގަ އިތުރު ގޮތަކަށް ވިސްނާ އިރުގަ އަޅުގަނޑުވެސް ހިތަށް އެރި، މިގޮތަށް، އޮތީމަ އިނގޭތޯ 50,000 ޑޮލަރާ 52,000 ޑޮލަރަށް ޔުނިޓަކާ ދޭތެރޭގަ، އަގު އާއްމު ގޮތެއްގަ އެހެން ޕާޓީތަކުން ހުށައަޅާފަ އޮތް ޕްރޮޖެކްޓެއް 62,000ގެ ހަވާލު ކުރީމަ، މި އަގަކީ ކިހިނެއް، ރަނގަޅު އަގެއްތޯ ނޫނީ ރީޒަނަބަލްތޯ؟ ދެން އަޅުން ބަލާލީ މި ސަރުކާރުން މިހާރު ހިންގާ ޕްރޮޖެކްޓްތަކަށް. މި ސަރުކާރުން ހިންގަވާ ޕްރޮޖެކްޓްތަކުގަ ތިބޭފުޅުންނަށް އެނގިލައްވާނެ ދެ ކޮޓަރީގެ ފްލެޓްތައްވެސް އެންމެ ކުދި ތަންތަނުގައި އެބަހުރޭ 750. މީ 580 އަކަފޫޓުގެ ޔުނިޓްތަކެއް މި ހަދަނީ. އަގުވެސް ކޮށްފަ ހުންނަނީ 580 އަކަފޫޓުގެ ޔުނިޓަކަށް. އެއަށްވުރެ ބޮޑެތި ޔުނިޓްތައް މި ސަރުކާރުން ހަދާއިރު، މިސާލަކަށް ދެ ކޮޓަރީގެ އެޕާޓްމަންޓެއް ހަދަން އެއީ ޓައިލްސް ޖަހާ، ކުލަލާ، ކުރީ ސްކޯޕް ކަނޑޭ ކުލަލުން ވެސް އިނގޭތޯ؟ ކުލަލާ، ދޮރުތައް ހަރުކޮށް، ބޮކިލާ، ފަންކާ ހަރުކޮށް ހެދީމަ، އޭރުން ވެސް އަރަނީ 45,000އާ 47,000 ޑޮލަރާ ދޭތެރޭގަ އަދަދެއް. އެކަންކަން ނުކޮށް އެއަށްވުރެ ކުޑަ ޔުނިޓެއް ހަދަން ހަވާލުކޮށް ހިޔާ މަޝްރޫއުގެ ހިންގާފަ ހުރީ 62,000 ޑޮލަރަށް ޔުނިޓެއްގެ ރޭޓު. މި ސަރުކާރުން ތިން ކޮޓަރި، އިނގޭތޯ ތިން ކޮޓަރި އެއީ މިތަނަށްވުރެ ބޮޑު، 750އަށްވުރެ ބޮޑުވާނެ، އަކަފޫޓަށްވުރެ ބޮޑުވާނެ ކޮންމެ ޔުނިޓެއްވެސް އޭގެ. ތިން ކޮޓަރީގެ ޔުނިޓެއް ހަދަން، އެއީ ހަމަ ކުލަލާ ތަށިމުށި ޖަހާ ފަންކާ ހަރުކޮށް މި ހުރިހާ ކަމެއް ކުރީމަ ތިން ކޮޓަރީގެ އެޕާޓްމަންޓެއް މި ސަރުކާރުން ހިންގާ ޕްރޮޖެކްޓްތައް މިހާރު އެއްބަސްވެފަ ހުރި އަދަދުތަކަށް ބަލާލާއިރު ގާތްގަނޑަކަށް އުޅެނީ 62,000 ޑޮލަރާ 66,000 ޑޮލަރާ ދޭތެރޭގަ. އެ ތިން ކޮޓަރި އެޕާޓްމަންޓެއް ގާތްގަނޑަކަށް ހަދަން ދާ އަގަށް އެއަށްވުރެ ކުދި ދެ ކޮޓަރީގެ އެޕާޓްމަންޓެއް އޭގެ އެތެރޭގެ އެއްވެސް މަސައްކަތެއް ނުކޮށް ކުރަން ހަވާލުކޮށްގެން ހިންގާފަ އޮތް ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. ދެން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި ކޮންސްޓްރަކްޝަންގެ އުޅުއްވާ ބޭފުޅަކަށް ވިއްޔާ އަޅުން ހިތުން އެނގޭނެ އަޅުންވެސް އެގޮތަށް ބަލާލިން މި ޔުނިޓް އަގު ކަލްކިއުލޭޓް ކުރާ ގޮތް ރާއްޖޭގަ އާއްމުކޮށް ހުންނަ މާކެޓް ރޭޓް 62,000 ޑޮލަރު ދިވެހި ރުފިޔާއަށް 15 42ގެ ރޭޓުން ބަދަލު ކުރީމަ މި އަންނަނީ ގާތްގަނޑަކަށް 950,000 ރުފިޔާ. 950,000 ރުފިޔާ 580 އަކަފޫޓުން ގެއްލީމަ އަކަފޫޓަކަށް ހަރަދުކޮށްފަ މިހިރީ 1,637 ރުފިޔާ. މާލޭގަ މިހާރު އެންމެ ރަނގަޅަށް ހަދާ އެޕާޓްމަންޓްތަކުގައި އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ، މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ ގާތްގަނޑަކަށް 1,300، 1,200 ރުފިޔާއާ ދޭތެރޭގަ، އަކަފޫޓެއް ކޮންސްޓްރަކްޝަން ކޮސްޓު ހުންނާނެ. އެހެންވީމަ މިހާ ބޮޑު ތަނެއް އަދި މީގަ ބޮޑުކޮށް ކުރާއިރު އެ އިކޮނޮމީސް އޮފް ސްކޭލް ކޮންމެސް ވަރަކަށް އެޗީވް ވެސް ވާނެ. އެހެން ނަމަވެސް، އެހެން އެއްވެސް ޕްރޮޖެކްޓަކަށްވުރެ މިތަން އަގުބޮޑު. މާލޭގަ ކޮމްޕެޓިޓިވްކޮށް ކޮންސްޓްރަކްޝަން ރަނގަޅަށް ހަދާ ތަނެއްގެ ފިނިޝިންއާ އެއްކޮށް ހަދާ ތަނަކަށްވުރެ ވެސް އަގުބޮޑު. އޭރުގެ ސަރުކާރަށް ދެން ހުށައަޅާފަ ހުރި ހުރިހާ ޕްރޮޕޯސަލެއްގެ ތެރެއިން ވެސް އެންމެ އަގުބޮޑު ޕްރޮޕޯސަލް. އަދި މިހާރު މި ސަރުކާރުން ހިންގާ ޕްރޮޖެކްޓްތަކާ އަޅާ ކިޔާއިރު މިހާރު މި ސަރުކާރުން ހިންގާ ތިން ކޮޓަރީގެ 750 އަކަފޫޓުގެ ފިނިޝިންއާ އެކީ ހަދާ އެޕާޓްމަންޓެއްގެ އަގު މީގެ ޔުނިޓަކަށް އެބަ ޖެހޭ. އެއީ އިނގޭތޯ؟ މާޝާ، ރަސް އޮންލައިން. ޝުކުރިއްޔާ މަބްރޫކް. މި އަން ސުވާލު ކޮށްލަން ބޭނުންވަނީ މި ލޯނާ ބެހޭ ގޮތުން. މިހާރު މިފަދަ ލޯންތައް ގިނަ މީހުންނަށް މި ލިބުމުގަ ހުރަސްއެޅެނީ މި ލޯނަށް ޝަރުތު ހަމަވުމުގެ މީހާ ލިބޭ މުސާރަ ނުވަތަ ވަކިވަރަކަށް އާމްދަނީ ލިބޭކަން ޔަގީންކޮށްދޭން ޖެހުން. މިސާލަކަށް އަމިއްލަ ނޫނީ ކުދި މަސައްކަތް ތަކުން އާމްދަނީ ލިބޭނެ އެކި މީހުން އެކި ވަރަށް. ނުވަތަ މަސްވެރިންނާ ދަނޑުވެރިންނަށް ލިބޭ އާމްދަނީއަކީ ޔަގީން ކޮށްދޭނެ މިންވަރެއް ނޫން. މި ހައުސިން ލޯން ދޫކުރުމުގަ އެފަދަ ޝަރުތުތަކެއް ވޭތޯ ނޫނީ އެފަދަ ފަރާތްތަކުގެ އާމްދަނީ ކަށަވަރު ކުރާނެ ގޮތަކީ ކޮބާތޯ؟ ދެން ދެވަނަ ސުވާލަކީ މިފަދަ ލޯންތައް ގިނައިން މި ހުންނަނީ ވަކި ބަޖެޓެއް ކަނޑައަޅައިގެން ދެވޭނެ މީހުންގެ އަދަދު ވެސް ކަނޑައެޅިފަ. މި ލޯނަށް ޖުމްލަ ކަނޑައެޅިފައިވާ މިންވަރަކީ ކޮބާތޯ އަދި ކިހާ ބަޔަކަށް ލޯން ދެވޭނެތޯ؟ ޝުކުރިއްޔާ. މާޝާ، ދެވަނައަށް ތި ކުރެއްވި ސުވާލުގަ، އާއްމު ގޮތެއްގަ ތި ވިދާޅުވާހެން މިފަދަ ޕްރޮޖެކްޓްތައް ހިންގަނީ ވަކި އަދަދެއް ކަނޑައަޅާފަ، އެ އަދަދަކަށް ޕްރޮޖެކްޓްތައް ދީފަ، އެ ހިސާބުން ހުއްޓާލާ ގޮތަށް. މި ސަރުކާރުން މި މަޝްރޫއު ހިންގާ ގޮތް ތަފާތު. މިއަހަރުގެ ތެރޭގަ 175، 300 މިލިއަން. 350 މިލިއަން މިހާރު ޕޫލްކޮށްގެން މި ޕްރޮޖެކްޓް މި ފަށަނީ. އަދި ހަމަ ތިބޭފުޅުން އެނގިލައްވާނެ އެސްޑީއެފްސީ އެ މަސައްކަތް ކުރާ ގޮތަށް ފައިނޭންސިން ޕްރޮގްރާމެއް ގޮތަށް މިކަން ހިންގޭ ކަމަށް ވާތީވެ މިއަށް އަނބުރާ އެހެން ބޭފުޅުން ނަގާފަ ހުރި ލޯންތަކުން ދައްކާ ފައިސާ ވެސް ވަންނާނެ. އަދި ސަރުކާރުން ވެސް އިތުރަށް އިންޖެކްޓް ކުރަމުން ގެންދާނެ. އެހެންވީމަ، މީ އެގޮތަށް ނިމޭނެ ޕްރޮޖެކްޓެއް ނޫން. ހަމަ ކުރިއަށް އޮތްތާގަ އިތުރު ބޭފުޅުންނަށް ލޯން ދެމުން މި ޕްރޮގްރާމްގެ ތެރެއިން ގެންދެވޭނެ. އަދި ހަމަ އެއާ އެކީގަ 750އަށް މިހާރު އެ ކޮށްފަ އޮތް ލިމިޓޭޝަން ވެސް ބަދަލު ކުރާނެ. ދެން ދެވަނައަށް ތި ކުރެއްވި ސުވާލު، މިކަމުގަ ބަލާނެ ޝަރުތުތައް، މި ހުންނަންޖެހޭ ޝަރުތުތައް. އެ ވާހަކަ ފެއްޓުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ހަނދާންކޮށްދޭން ބޭނުން. މިފަދަ އިންޓްރެސްޓް ރޭޓެއްގަ މި އަދަދަށް ފައިސާ ދެވޭ ގޮތަށް ލޯންތަކެއް ރާއްޖޭގަ ދެވިފައެއް ނެތް. މިހާރު މި ދެވޭހާ ފަސޭހަކޮށް ދެއްކޭ ގޮތަކަށް ހަމަ ގައިމުވެސް. ރާއްޖޭގެ ރަށްރަށަށް ގެދޮރުވެރިކަން ބިނާކުރުމަށް ލޯން ލިބުމަކީ އަޅުގަނޑުމެންގެ ޖަޒީރާވަންތަ ދިރިއުޅުމުގެ ސިޔާސަތުގެ ތެރެއިން އަންނަ ވިސްނުމެއް. މާލެއަށް އެންމެން އެއްފަސް ކުރުމުގެ ބަދަލުގަ ރާއްޖޭގެ ރަށްރަށުގަ މީހުން އުޅެވޭގޮތް ހޯދާ ދިނުމަށް ވިސްނާ ވިސްނުމުގެ ތެރެއިން އަންނަ ކަމެއް. އަޅުން ބުނަން މިއުޅޭ ވާހަކަޔަކީ މިފަދަ ފައިސާއެއް މިގޮތަށް ރަށްރަށުގަ ގެދޮރު ބިނާކުރުމަށް ދޫކުރެވޭ އަދި މިކަމަކީ ހިނގަމުންދާ ޕްރޮސެސްއެއްގެ ގޮތުގަ ބޭއްވޭ މީ ފުރަތަމަ ފަހަރެއް. މާފް ކުރައްޗޭ. އިނގޭތޯ އަޅުން ކުރިން ބުނިހެން މިހާރު މި ފައްޓާއިރުގަ 175 މިލިއަން، 175 މިލިއަން މިއަށް މިވަގުތު ޕޫލް މި ކުރެވެނީ. ދެން ކުރިއަށް ހުރި އަހަރުތަކުގަ އިތުރު އަދަދުތައް އެޑް ކުރެވެމުން ދާނީ. އެހެންވީމަ، މި ލޯން ފުރަތަމަ ކަމަކަށް މިފަދަ ލޯންތަކެއް އަތޮޅު ތެރޭގަ ތިއްބަވާ އެކި އެކި ރަށްރަށުގަ އުޅުއްވާ ބޭފުޅުންނަށް ލިބެން މިހާ ފަސޭހައިން ލިބޭ އަދި ދިގު މުއްދަތަކަށް ހިންގޭ މި ފުރަތަމަ ޕްރޮގްރާމް އެއީ އޭގެ ގޮތުގަ ވެސް ވަރަށް ރަނގަޅު ކަމެއް، މީގެ ކުރިން ކުރެވިފަ ނެތް ކަމެއް. މިހާރު މި ލޯނަށް ކުރިމަތިލުމުގަ ބަލާ ކަންތައްތަކަށް ބަލާލާއިރުގަ، ފުރަތަމަ ކަމަކީ ދެފަރާތަކަށް މި ލޯން، ދެފަރާތެއް ވެގެން މި ލޯނަށް ކުރިމަތިލަނީ. ދެން މިކަން ކުރާއިރުގަ އެންމެ މުހިއްމު އެއް ޝަރުތަކީ އެރަށުގަ ދިރިއުޅެމުން ދާ މީހަކަށް ވުން، އަދި ފާހަގަކޮށްފަ އެބައޮތް ލޯން ޕްރޮގްރާމް އެނައުންސް ކުރިއިރުވެސް އެކަނިވެރި މައިންނަށް އިސްކަން ދެވޭނެ ކަމަށް. އަދި މިކަން ކުރުމުގަ ގެރެންޓަރ، ފައިނޭންޝަލް ގެރެންޓަރގެ ގޮތުގަ ދެވަނަ މީހަކަށް ކޯސައިން ކުރަން ދިނުމުގެ މުހިއްމު ކަމަކީ އެމީހާ ނޫން މީހެއް ނަމަވެސް، އެ ލޯނަށް ޒިންމާ ނެގޭނެ ގެރެންޓަރެއް ގޮތުގަ ދެވަނަ މީހަކު ސޮއެ ކޮށްދީ، މި ލޯނު ހޯދޭނެ މަގު ފަހިކޮށްދިނުން އެމީހުންނަށް. އެއީ މިވަގުތު މިކަމާ ދޭތެރޭ ވިސްނާފައި ވިސްނުމަކީ. އެހެންމަ އެކެއްގެ ނަމުގަ ބަދަލުގަ ދެމީހުން ސޮއި ކުރާއިރު ދެވަނަ މީހާޔަށް ފައިނޭންޝަލް ގެރެންޓަރެއްގެ ގޮތުގަ ސޮއި ކުރެވޭނެ ފުރުސަތު މިކަމަށް އެބަ އޮވޭ. މާޝާ ތި ވިދާޅުވާ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމުގެ ގޮތުން އެ ވިސްނުން ވިސްނާފަ އޮތީ. މައިދާ، މިހާރު. މި ހިޔާ ފްލެޓްތައް ހަވާލު ކުރެވޭނެ ސީދާ ތާރީހެއް މިހާރު ބުނަން އެނގޭތޯ؟ ދެން ފްލެޓްތަކުގަ އުޅެން ފެށުމުގެ ކުރިން މި ކުރަން އަމިއްލައަށް ކުރަންޖެހޭ ވަރަށް ގިނަ ހަރު މަސައްކަތްތަކެއް ހުރިއިރުގަ ހަވާލު ކުރާތާ ކިހާ ދުވަހެއްގެ ތެރޭގަ މި އެ މަސައްކަތްތައް އެމީހުންނަށް ނިންމާލެވޭނެ ކަމަށް ބެލެވޭތޯ؟ ދެން އެއީ އެތައް ހާސް ބަޔަކު މި އުޅޭ ތަނަކަށް ވާއިރުގަ އެހާ ގިނަ ދުވަސް ނަގާ ކަމުގަ ވާނަމަ، މަސައްކަތްތަކެއް ކުރާ ކަމުގަ ވާނަމަ، އުޅޭ މީހުންނަށް ވަރަށް ބޮޑު ދަތިތަކެއް ކުރިމަތިވާނެ. އެހެންވެ. ދެން ދެވަނަ ސުވާލަކީ މި ސީލައިފް މައްސަލައިގަ ރައީސް އޮފީހާ ދެމެދު ގިނަ މައްސަލަ މި މުއާމަލާތްތަކެއް ކޮށްފަ ވަނިކޮށް، މި ދައުވާ ކުރާ ހިސާބަށް ދިޔައީ އެއްވެސް ކަމެއް ހައްލު ނުވެގެންތޯ؟ މީގެ ކުރިން ވެސް މި ސީލައިފް މައްސަލާގަ ގެއްލުންވި މީހުންނަށް ބަދަލު ދޭން ވެސް ރައީސް އޮފީހަށް މި މެދުވެރި ވެގެން ކޯޓުން ބޭރުން ހައްލު އެބައޮތް ހޯދާފަ. ޝުކުރިއްޔާ މައިދާ. ފުރަތަމަ ސުވާލަށް އަޅުން އެންމެ ފަހު ޕްރެސް ކޮންފަރެންސްގަ ވެސް މިކަމުގެ ޖަވާބު ދިނިން. 14 ޖުލައި ހިސާބުގަ ހޭންޑްއޯވަރ ހެދުމަށް އެޗްޑީސީ ނިންމާފަ ވަނީ. 14 ޖުލައިގަ އަނެއް އެއްބަސްވުންތައް ސޮއިކުރާނެ. ޖުލައިގެ ނިޔަލަށް އެތާގަ ހެބިޓަބަލް ވާނެ. ވާހަކައަކީ މީހުންނަށް އުޅެވޭނެ. ޖުލައިގެ ނިޔަލަށް އެތަންތައް ހަވާލު ކުރެވެން ދެން 3 މަސް ދުވަހުގެ މުއްދަތެއް ދެވޭ އެތަންތަން ފިނިޝިން މަސައްކަތްތައް ކުރުމަށް. ދެން އެ މުއްދަތުގެ ތެރޭގަ އަޅުމެންނަށް ދިމާ ވެދާނެ އެއްދަތީގެ ގޮތުގަ އެބަ އޮތް ކަރަންޓުގެ މައްސަލައެއް ދިމާވެ، މިކަހަލަ ކަމެއް ވެގެން މުއްދަތެއްގަ މަސައްކަތް ނުކުރެވޭ ކަމަށް ވެއްޖިއްޔާމު، އެ މުއްދަތު އެކްސްޓެންޑް ވެސް ކޮށްދޭ ގޮތަށް. ދެއްތޯ؟ ސީލައިފްގެ ކަންތަކުގަ މައިދާ އަޅުންނަކަށް މިވަގުތު މިކަމުގެ އިތުރު ކޮމެންޓެއް ނެތް އިނގޭތޯ އަޅުން ލިބިފައި. ޕީޖީން މި މައްސަލަ ކުރިއަށް އެބަ ގެންދަވާ. ދެން ހަމަ ތި ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުން އިތުރަށް މައުލޫމާތު ސާފު ކުރާނަން، އިރާދަކުރެއްވިޔާ މައިދާ އަރުވާނަން ދެން އޮތް ޕްރެސްއެއްގެ ކުރިން. ފައުޒާ، ދަ ޕްރެސް. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ފްލެޓްތަކުގެ ކުލީގެ އިތުރުން ކޮންމެ މަހަކު މި 1000 ރުފިޔާ މެއިންޓެނެންސަށް ނެގީމަ އަހަރަކަށް 75 މިލިއަން ރުފިޔާ ނުނަގާ ވާން ނެތީތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ހުރިހާ ފްލެޓްތަކުގެ ފިނިޝިން ނިމުމަށް ޝައުގުވެރިވާ ފަރާތްތަކުން ހުޅުވާލާ އެދާ ހަރަދު ފްލެޓް ލިބުނު މީހުންނަށް މަހުން މަހަށް މިސާލަކަށް މަހަކު 500 ރުފިޔާ ދައްކާ ގޮތަށް ހަލާސް ކުރާ ގޮތަށް ހަދަން ނުވިސްނަންތޯ؟ ޝުކުރިއްޔާ ފައުޒާ. ފުރަތަމަ ތި ކުރެއްވި ސުވާލު، މި މެއިންޓެނަންސަށް އާއްމު ގޮތެއްގަ މި ކުރާ ހަރަދުތަކަކީ އެތާގެ މި އިމާރާތުގެ އިންޝުއަރެންސް، ކޮމަން އޭރިއާގެ ކަރަންޓު ބިލްތަކާ، ފެން ބިލްތަކާ، ދެން އަދިވެސް އެ ހިސާބު ސާފުކުރުމާ، ސެކިއުރިޓީއާ، ސީސީޓީވީ މިކަހަލަ ބައިވަރު މި ކޮމަން އޭރިއާތަކާ، މި ލިފްޓުގެ ކަރަންޓު ބިލާ، މި ހުރިހާ ކަމަކާ ގުޅޭ ހަރަދުތަކެއް އިނގޭތޯ. އަޅުންމެންގެ ތަޖުރިބާގަ މިހާރު މި ބަލަހައްޓަމުންދާ ތަންތަން ހިސާބު ކުރާއިރު ވެސް ގާތްގަނޑަކަށް 1200 ރުފިޔާ އަސްލު ހަރަދުވޭ. އެކަމަކު މީގަ މިއޮތީ ކަނޑައަޅުއްވާފަ އަޅުންމެން 1000 ރުފިޔާ އިނގޭތޯ. އެހެންވީމަ މިހާ ބޮޑު އިމާރާތެއްގެ މިހާ ބޮޑު އާބާދީއެއް އެއްތަނަކަށް އަންނައިރު އޭގަ ހަމަ ބޮޑެތި ހަރަދުތަކެއް ހިނގާ އިނގޭތޯ. މި އަޅުން ހިތުން އޭގެ ދެވަނަ ކަމަކީ ހަމަ ތިބޭފުޅުން ފާހަގަކުރައްވާފަ އަނެއް ކަމެއް. ހަމަ ކުރިން ވެސް އިންޓެންޑް ކޮށްފަ އޮތް އެ 1000 ރުފިޔާޔަކީ ވަކި މި ސަރުކާރުގެ ނިންމުމެއް ނޫން. ހަމަ ކުރިއްސުރެ ސަރވިސް ފީއެއްގެ ގޮތުގަ ނެގުމަށް ހަމަޖެހިފަވާ އަދަދު. ބައެއް ނޫސްތަކުން ވެސް ރިޕޯޓް ކޮށްފަ ވެސް ހުރި އެގޮތަށް އެކަން ކުރުމަށް ކަމަށް ރާވާފަ ވަނީ. ދެން ސަރުކާރުން ކޮން ކަމެއްތޯ ކޮށްދެނީ މިތަންތަނުގެ ތި ވިދާޅުވާހެން ކުލި ބޮޑުވުން، މިތަންތަން ތަރައްގީ ކޮށްފަ ހުރި ގޮތުން ތި ވިދާޅުވާހެން ކުލި ހަމަ ބޮޑުކަން އަޅުމެންނަށް ވެސް ފާހަގަ ކުރެވޭ. ހަގީގަތުގަ އެންމެ ބޭނުންވާ ގޮތަކަށް ނޫން މިތަންތަނުގެ ކުލި ހަމަޖެހިފަ މިހިރީއެއް. އެކަމަ އަޅުން މި ކިޔާދިން ފުރަތަމަ ވާހަކަޔަކީ މިތަން ތަރައްގީ ކޮށްފަ މިއޮތް ޕްރޮޖެކްޓްގެ ކޮސްޓު އިންތިހާޔަށް ބޮޑު. އެކަށީގެން ނުވާ އަގެއްގަ މިތަން ހެދިފަ މިއޮތީ ފުރަތަމަ ކަމަކަށް. ދެވަނަ ކަމަކަށް އަޅުން ފާހަގަކުރަން ބޭނުން މިހާރު އަލަށް މިތަން ކުލި ކަލްކިއުލޭޓް ކުރުމުގަ އަޅުން ހިތުން މިހާރު މިކަމުގަ އުޅުއްވާ އެކި އެކި ފަރާތްތަކަށް ވެސް މި މައުލޫމާތު އެރުވިފަ ވޭ. އަގު ކަލްކިއުލޭޓް ކުރުމުގަ ބިމުގެ ކުލި މިހާރު އޮތީ އެއްކޮށް ކަނޑާލާފަ ޕްރޮޖެކްޓް ކޮސްޓުގެ ތެރެއިން. ދެވަނަ ކަމަކަށް ގާތްގަނޑަކަށް ކޮންމެ ހައުސިން ޔުނިޓަކަށް 182,000 ވަރު އެބަ ސަބްސިޑައިޒް ކޮށްދެވޭ ހަގީގަތުގަ ސަރުކާރުން މިހާރު މި އަގުގެ ޑިފަރެންސެއްގެ ގޮތުގަ. އެހެންވީމަ ސަރުކާރުން ވެސް މިކަމަށް ހަމަ އިތުރު ހޭދަތަކެއް ކޮށްގެން މިއަގާ ހަމަޔަށް ވެސް އާދެވިފަ މިހިރީ. މި ޕްރޮޖެކްޓް ހިންގުމުގަ ހުރި އުނދަގޫތަކުގެ ވާހަކަ އަޅުން ކުރިން މި ކިޔާދިނީ. ދެން ދެވަނަ ކުރެއްވި ސުވާލު، އަޅުން ހިތުން ހަމަ ކޮންޓްރެކްޓް ތި ވިދާޅުވާ ގޮތަށް ކޮންޓްރެކްޓް ކޮށްގެން އެ މަސައްކަތް މިހާރުވެސް ބައެއް ތާޑް ޕާޓީ ކުންފުނިތަކުން ކުރަމުން ދާކަން އަޅުމެންނަށް ވެސް މައުލޫމާތު ލިބޭ. ހަމަ އެގޮތަށް އެއީ އެ ފްލެޓްގެ ވެރިފަރާތާ، އެ ވިޔަފާރިއަކާ ދެމެދު ހިނގާ މުއާމަލާތެއް އިންސްޓޯލްމަންޓް ހުންނާނީ ކިހިނެއްތޯ؟ އެބޭފުޅުން ގަންނަ ތަކެތި އެއީ އެ ތަކެތީގަ ގަންނާނެ އަގަކާ، ގަންނާނެ މުއްދަތަކާ މިކަން ކުރުމުގެ ޑިސްކްރެޝަން އެ ވިޔަފާރިއަކާ އެފަރާތާ ދޭތެރޭ އޮވޭ. އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ ވިޔަފާރިތައް އިންސްޓޯލްމަންޓް މޮޑެލްތައް މިހާރު އުފައްދަމުން އެބަ ދޭ. އަދި މީގެ މާކެޓް ކޮމްޕެޓިޝަންގެ ތެރެއިން އިތުރަށް ހެޔޮ އަގުތައް ވެސް ފެންނަމުން ދާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. ޝަޒިޔާ، ޕީއެސްއެމް. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ސުވާލަކީ، މި ހިޔާ މަޝްރޫޢުގެ މަސައްކަތްތައް 2017 ވަނަ އަހަރުން ފަށައިގެން ހަމަ ކުރިއަށް އެބަދޭ. އެހެންނަމަވެސް، މިހާތަނަށް ވެސް އަދިވެސް ހަމަ ކޮންސްޓްރަކްޝަންގެ މަސައްކަތްތައް ސީދާ ނިމުނުނަމަވެސް އަޅުގަނޑަށް ފެންނަނީ އަދިވެސް ހަމަ ފްލެޓްތަކުގެ މަސައްކަތް ނުނިމި ވާތަން. ސޯ، އަސްލު ހަގީގަތުގަ މި ކޮބާތޯ ކޮންސްޓްރަކްޝަންގެ އަދި ހިޔާ ޕްރޮޖެކްޓްގެ ކޮންޓްރެކްޓް ކޮށްފަވާ މުއްދަތަކީ؟ ދެން މި މިނިސްޓަރ އިއްޔެގަ ވިދާޅުވެފައި، އަގު ކަނޑައެޅުމުގަވެސް އެބަ ބަލައޭ ކޮންސްޓްރަކްޝަން ޕީރިއަޑްއަށް މި ދިޔަ ދުވަސްތަކަށްވާ އިންޓްރެސްޓު އަގު ހެދުމުގަ ކަނޑައަޅާފަ. އެހެންވީމަ މި މުއްދަތު ދިގުލައިގެން ދިއުމާ ގުޅިގެން މި އަގަށް އިތުރަށް އެޑްވެފަ ވާނެތޯ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ސަރުކާރު ހަމަ ހަވާލުވިއިރުގަ އެކުލަވާލި ޕޯޓަލްއެއް މަގޭ ހިޔާވަހި ކިޔާ ހައުސިން މިނިސްޓްރީގެ ދަށުން. އެއީ މި ޕްރޮޖެކްޓްތައް އިއުލާން ކުރުމަށާ އަދި ހަމަ ހައުސިން ސްކީމްތަކުގެ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް އަދި ހަމަ އާއްމު ނުވަތަ ގެދޮރުވެރިކަން ބޭނުންވާ މީހުން ރަޖިސްޓަރ ވުމަށް ވެސް ހުޅުވާލާފައި. މިހާތަނަށް އައިއިރު 11 ހާހަށްވުރެ ގިނަ މީހުން ޕޯޓަލްގަ ރަޖިސްޓްރީ ވެފަ ވާކަމަށް އެބަ ދައްކާ. އެހެންނަމަވެސް މިހާތަނަށް އައިއިރުގަ ވެސް އެއްވެސް ސްކީމެއްގެ މައުލޫމާތެއް އަޕްލޯޑް ކޮށްފައެއް ނުވޭ. އެހެންވީމަ މި ކިހާ ހިސާބެއްގަތޯ މި މައުލޫމާތުތައް ފަސޭހައިން ޕޯޓަލް މެދުވެރިކޮށް އާއްމުންނާ ހަމަޔަށް މި ފޯރުކޮށްދެވިގެން ދާނީ؟ ދެން ޕޯޓަލް މެދުވެރިކޮށް ރަޖިސްޓްރީ ކުރިމަތިލެވެން ކިހާ ހިސާބެއް ހުޅުވާލާނެތޯ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ކުރެއްވި ސުވާލަށް. މި ކޮންސްޓްރަކްޝަން އަސްލުގަ އަޅުގަނޑުވެސް ޖެހޭނީ ޗެކްކޮށްލަން ސީދާ ނިންމަން އޮތް ތާރީޚު. އަޅުގަނޑު ހަނދާންވަނީ މި 2020 ވަނަ އަހަރުގެ މި މާޗް މަހަށޭ އޮންނާނީ. ދެން ނަމަވެސް މި ކޮވިޑުގެ ހާލަތާ ދެން މި އެކި ކަހަލަ މި ކަހަލަ ދަތިތަކާ ހުރެ މި ހަމަ މި ގިނަ ކޮންޓްރެކްޓަރުންނަށް މި ދިމާވި ދަތިތައް، އެބޭފުޅުންނަށް ބޭނުންވާ ލޭބަ ފޯސް ގެނައުމާ މެޓީރިއަލްސް މި ދަތިތަކާ މި ހުރިހާ ދަތިތަކާ ހެދި ދިގުލައިގެން މި ގޮއްސަ މިއޮތީ، އޭރު ހަވާލުކުރެވުނު ސްކޯޕްގެ ދަށުން ކޮންޓްރެކްޓަރ ނިންމަން އޮތް ކަންތައް ވެސް އިނގޭ. ދެން ދެވަނަ ކަމަކަށް ފާހަގަކުރެއްވި އިންޓްރެސްޓް ޑިއުރިން ކޮންސްޓްރަކްޝަންގަ ތަފާތެއް އުޅޭނެ އިނގޭތޯ. އެއީ ސަބަބަކީ އޭރުގަ މި އަގު ކުރެވިގެން ދިޔައިރު އޮތީ އަންދާޒާއެއްގެ މައްޗަށް ބިނާކޮށް ހަދާފައި އޮތް އަގެއް. މިހާރު މިއޮތީ އަސްލު އެ މުއްދަތުގެ ތެރޭގަ އިންޓްރެސްޓަށް މި ގޮއްސަ އޮތް އަދަދު ބަލާފަ. ދެން އިންޓްރެސްޓް ކަލްކިއުލޭޓް ކުރާއިރު އޭގެ ތެރޭގަ ހަމަ ލައިބޯޔާ މިކަހަލަ ތަފާތުތަކެއް އައުން އެކަށީގެންވޭ. އެ މިހާރު އޮތީ ހަމަ އޭގެ އަސްލު އަގުގަ. ޝުކުރިއްޔާ ޝާމް. ދެން ދެވަނަ ތިކުރެއްވި ސުވާލު، ޕޯޓަލްއާ ގުޅޭ ގޮތުން، ތި ވިދާޅުވިހެން 11 ހާހެއްހާ މީހުން ޕޯޓަލްގަ ރެޖިސްޓަރ ކޮށްފަ އޮތްކަމަށް. އެހެން އަޅުމެންނަށް ފާހަގަކުރެވޭ ގޮތުގަ އެއީ އަދި ބޯހިޔާވަހިކަމުގަ އޮތް ޑިމާންޑަށްވުރެ މަދު އަދަދެއް ހަގީގަތުގަ މިވަގުތު ރެޖިސްޓަރ ކޮށްފަ އެއޮތީ. އަޅުމެން އިތުރަށް މުއްދަތު ދޭން އެބަ ޖެހޭ އިތުރު ބޭފުޅުންނަށް ރެޖިސްޓަރ ވާން. ދެން ބޯހިޔާވަހިކަމުގެ ޕްރޮޖެކްޓްތައް މިހާރު އެޕޯލޯ ޕްރޮޖެކްޓް ނިމެމުން ދާއިރު އަދި އެހެން ޕްރޮޖެކްޓްތައް ނިމެން ކައިރި ވާއިރުގަ ވިސްނުމަކީ މިކަމުގެ އިވެލުއޭޝަންތައް ހަދާ ނިންމި، މިކަމު ކުރިއަށްދާނެ ގޮތްތައް ރޭވިފަ ހުރުން. އެކަމަށް އަދި ހަމަ ދުވަސްކޮޅެއް އެބަ އޮތް. އެހެންމަ ޕްރޮޖެކްޓް ކުރިއަށް ދާއިރުގަ އަޅުމެން ވެސް ތިބޭފުޅުންނަށް މިކަމާ ބެހޭ އަޕްޑޭޓް އަރުވަމުން ދާނަން. އިނގޭތޯ؟ އަމަން، އަދަދު. އަމަންގެ އަޑު އަޅުމެންނަކަށް ނުލިބޭ އަމަން. އަޅުމެން އެނބުރި އަމަންއަށް އަންނާނަން. އަފްޝަން، ހަފްތާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ސުވާލަކީ، މި ސަރުކާރުގެ ވިސްނުމެއް އެބައޮތްތޯ ހިޔާ ފްލެޓްތަކަށް ނެގި ލޯން އެކްސްޓެންޑް ކުރުމުގެ އެއްވެސް މަޝްވަރާއެއް ކުރުމުގެ؟ ދެން ފިނިޝިން މަސައްކަތްތަކަށް ރައްޔިތުންނަށް ފައިނޭންސް ފޯރުކޮށްދޭ ޕްލޭނެއް ސަރުކާރުގެ އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލު. މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފަ މިއޮތް މި ލޯނަކީ މި ޖުމްލަ 15 އަހަރު ދުވަހަށް މި ފައިސާ ދައްކާ ގޮތަށް އޮތް ލޯނެއް. އޭގެ ތެރެއިން 2 އަހަރަކީ ގްރޭސް ޕީރިއަޑް، 13 އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން މި ބާކީ ބައި ދައްކަން ޖެހެނީ. އިނގޭތޯ؟ އެހެންމަ ދެން އަނެއްކާ މި ލޯނުގެ ވަރަށް ކުރީ ކޮޅުގަ އަދި އަޅުގަނޑުމެން މި އުޅެނީ. އެހެންމަ އަދި އެކަހަލަ މަޝްވަރާއެއް ނުހިނގާ. ޝުކުރިއްޔާ. ފިނިޝިން މަސައްކަތްތަކަށް ފައިނޭންސް ކޮށްދިނުމުގަ މިވަގުތު އަފްޝަން އެ މަސައްކަތް ކުރެވޭ ގޮތުގެ ވާހަކަ އަޅުގަނޑު މި ކިޔާދިނީ. ވަރަށް ގިނަ ތާޑް ޕާޓީ ވިޔަފާރިތަކުން އިންސްޓޯލްމަންޓް މޮޑެލްތައް މިއަށް އެބަ ގެންގުޅުއްވާ. އަދި އެބޭފުޅުން މިކަމަށް ހައްލުތަކެއް އެބަ ހޯއްދަވާ. މިހާރު މިގޮތަށް ހިނގާ ވިޔަފާރިތައް އެގޮތަށް އެކަން ކުރުމަކީ މިކަމުގެ އެ އޮންނަ ކޮމްޕެޓިޝަންއާ އަދި އެ ވިޔަފާރިތަކުން މިކަމުގެ ހުންނަ ތަޖުރިބާޔާ އެކީގަ ރަނގަޅަށް ކުރެވޭނެ ކަމެއް ކަމުގަ އަޅުމެން ދެކެން. އެ މޮޑެލްގަ ކުރިއަށް ދިޔުން އެއީ ރަނގަޅު ގޮތެއްގެ ގޮތުގަ ފެންނަނީ. އިނގޭތަ؟ މާތު، ސަންގު ޓީވީ. އަޅުގަ އަޑު ލިބޭތޯ؟ އާދެ. މި އަޅުގެ ސުވާލަކީ މިއަހަރުގެ މި ރިޔާސީ ބަޔާން އިއްވަމުން ރައީސް މި ސޯލިހް ވިދާޅުވެފަވާނެ މި 1000 ހައުސިން ޔުނިޓްގެ މަސައްކަތްތަކެއްގެ ވާހަކަޔާ ދެން އޭގެ އިތުރުން މި ސައިޒުގެ ގޮތުން ތަނަވަސް އެފޯޑަބަލް މި 2000 ހައުސިން ޔުނިޓްގެ ވާހަކަ. ދެން އޭގެ އިތުރުން 2000 ހައުސިން ޔުނިޓާ އެކީގަ މި އަހަރު ނިމުމުގެ ކުރިން 5000 ހައުސިން ޔުނިޓްގެ މަސައްކަތްތަކެއް ނިންމާލެވޭނެ ކަމަށް ވިދާޅުވި. ދެން އެހެންނަމަވެސް މި އޭރު މިދިޔަ އަހަރު ކޮވިޑްގެ ހާލަތާ ގުޅިގެން މި އެ މަސައްކަތްތައް މަޑުޖައްސާލަން ޖެހުނު ނަމަވެސް، މިއަހަރުގެ ނިޔަލަށް އެ މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް ރައީސް ސޯލިހް ވަނީ ވިދާޅުވެފަ. އަޅުގަނޑުގެ ސުވާލަކީ މި ފްލެޓްތަކުގެ މި މަސައްކަތްތަކަށް ބަލާކަމުގަ ވާނަމަ ކޮބައިތޯއޭ މިވަގުތު އަމަލީ ގޮތުން ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ ހިޔާ ފްލެޓްތަކުގެ އިތުރަށް މި ސަރުކާރުގެ ހައުސިން މި ފްލެޓްތަކުގެ އެއްވެސް މަސައްކަތެއްގެ އަމަލީ ސިފައެއްގަ ފެށިފަ ވާނެތޯ؟ މާތު، މި ހަފްތާ ތެރޭގަ ފެއްޓުނު ސަރުކާރުގެ ޕްރޮޖެކްޓެއް، އެޕޯލޯ ހައުސިން ޔުނިޓްތައް ތަރައްގީ ކުރުމުގެ ޕްރޮޖެކްޓް. ޖުމްލަ 1000 ހައުސިން ޔުނިޓްގެ މަޝްރޫއެއް އެ މަޝްރޫއަކީ. އެހެންމަ ސީދާ ޖަވާބަކީ އާދެ، އެ ފެއްޓިފަ މިހާރުވެސް އެބައޮތް ޕްރޮޖެކްޓެއް، 1000 ޔުނިޓްގެ. ދެން ބާކީ ހުރި ޔުނިޓްތަކުގަ މިހާރު ކޮންސެޕްޓް ޑިޒައިން އެޕްރޫވް ކުރެވި، އެ ސްޓޭޖްތަކުގަ، ޕްލޭނިން ސްޓޭޖްތަކުގަ މިހާރު އެ މަސައްކަތްތައް ކުރިއަށް އެދަނީ. ހަމަ ވަރަށް އަވަސް މުސްތަގްބަލެއްގެ އިތުރު ޕްރޮޖެކްޓްތަކަށް ވެސް ފެއްޓިގެން ދާނެ. އަޅުމެން މިހިސާބުން ބަންގި ވަގުތަށް މެދުކަނޑާލާނަން. އަޅުމެން ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލު ކުރާނަން.